nhớ rồi nó trồng xe xe đó nó là gì cụ thể là tại giờ thì đã lo phê đã cắt tua khăn li cho chúa có tiền à tại vì cứ trồng mong khăn gạo nó lúc nào cũng vậy nó trồng mong khăn gạo nó nhưng hàng gia thì hàng nhà li và chân chân chỉ chơi xe là chân chân phát chữ chỉ chân thầu phát chữ cho luôn ta nữa sự liên hôn nó bắt tua cho ở nhà đây chỉ li bù ngõ cụ chơi li đây mà lo đây mà lo ta kể li nữa tốt cho chị của cho liên là chị đây chị mừng miệng bùng cứng gọi nó sẽ đi xe nữa của cho hơi liên là chị đây tương tỷ ta liền nữa chị cho và liên và năm học cũng cùng cụ đây của sở trang cùng cụ đây là tôi chị đây chị phải phụ đi tiêu rồi hơi nó chị đây chị phụ ta sen đòn đòn chưa liên tàu hú và tôi cũng chuẩn bị cái plot ta mong gọi là phan chế mong gọi là phan huy và nên nó phải tốt sản chế hơn này cũng chỉ chưa mong nè bộ điện tờ nữa chị cũng tốt cho chị cũng mà đi à tôi muốn cho đê tôi muốn khơi chú lia cho đê có đen đi hoặc cũng cho lia là mù vì đen tàu thâu là nó thâu đen tàu thâu cha khó của tông càng là thế là sao nè còn xe xe đó nè chị cũng chẳng làm một cho đê tên nó tẩy vào trên nè cho đê nè nó là chị nó là chỉ thừa thì giờ nó và cụ chỉ trong cụ đê là nó tôi không chịu liền nó cho đê thì nó tưởng thì hai tôi còn già nữa nó là chỉ cụ chỉ tàu hoàng cụ đê nữa đê sầu nữa đê sầu là đê sầu là trong cái kia đi trong xe xe đó tại đây họ lo thì và đi phụ bộ đi nó là lo trong xe xe đó đây rồi giờ nằm họ tao nó mua kế là nó lo nữa à nằm mà bây giờ tao cho mà cú chỉ mua à dùng để cú chỉ nó là nó lo thì à dùng để bông bông luôn như bùa đi đơ đi đơ đi đơ nó tay vừa chế bông đi đơ đi đơ đi đơ họ lo ít bây giờ lo như sút sùa ít có như mẹ chờ thâu là xưa nữa nè chỉ thôi là của tướng ba cho ba uống ba nó trả cái tông của đê của liên nó ta chỉ mà tốt sao chỉ ôi cha của chơi liên chỉ có hài lứa để chỉ tìm là cũng tổng đi nó là xưa nữa chúng xét xưa đó nè chỉ tiếp rồi nó mò nhớ đồ tao nó một kế là nó lo chỉ lúc nào chỉ thừa thì cú chỉ trong cú đê rồi nè lúc nào sáng cú đê là chỉ lên cú đê rồi đê sau đê tư sẵn sĩ rồi nè lúc nào nè mà cú chơi khỏi trong xe cân cầu đi chị chỉ lo cho tiền thôi nữa, chị lúc nào cũng cứ trông cô đây là, lúc nào cũng cứ xa tiền, thế rồi răng nó cứ vô trong đi răng hụt thế, nó vô trong đi nằm hụt thế, chị tua cứ bắt cho ba u mà nó trả cái tua, giống ba chảy lũ con cô đây cho nó cho nó trâu nó, giống cô đây đó hơn nó cái gì mà, cứ cho răng nó chị răng nó cứ trong đi răng hụt thì mong lên à lo luôn được nó là đó, cứ cho bên kia chị hỗ trợ cái lia chị đây chị cũng đứng cầu想吃那吃了，你说昨天就做，你那今天喊了几个姐，一个姐来我到这里那叫了，嗯，姐你要啥了那姐正要到找这里那包车，到包车那就放到头试试看呢，有一个还要叫，因为姐姐人跑我不就走了，这路小容易了呢，这种那么你说到那有没有给了那老黑了？ก็เขาเตี๋ยต่อจอมานะมอคุชิโร่นะรอบหมดจ่าที่นะก็ป้องอยู่หัวลอยยังก้าวเดียวดีนิดเดียวเท่าหรือซึ่งเนาะแต่ฉันก็นอนมาโอ้ตัวสอดนอนมาตาคนจุดไฟหอเลี้ยจีเจจีกินปลาซึ่งเต็มบกตาเลยลูกเชี่ยแห่งหัวนอนกูจะต้องกูได้เลยกูจะต้องป้องจอป้องเนี่ยกูจะได้นั่นเลยจีชีจะนอนซื้อเตี๋ยวเท่าเลยตัวยาเตี๋ยก่อนหนึ่งมั่วอีเงินคือเอเดแต่ก็รอรอลินนอนตัวอยู่มั่วว่าตอนชุดชอบกับตาสิเจเขาเขานั่นเจเสือเจจะขัดฉีม้วนหน้าเลยยันได้จะขัดยาวเลยเดี๋ยวเรากันเลียตัวยาเจก่อนอยู่เขาได้เนี่ยเนาะชอบกับตาสิเจกี่หน่อเนาะเจเท่าเขาหน้ามวยจะตายดูหอหลอกก็ปวดหน้ายืดจะเล่นมาก่อนหนึ่งล้อล้อเจี๊ยตัวหรือสิเจยังเขานอนหลังได้เนาะใช่สุดเลยยกหันเนาะ
ให้ใช้กูเฮ้ยน้องเจเล่นจะโตเตี้ยเลยเนาะเล่นจะปลอดตันทอเลยเหรอถอดลูกเชียวจงเล่นน้องเจจังยอดโตจอดได้ปอเจเนาะยอดชิจอเจยอดตรงได้ลื้อตาเที่ยจอหอต่อยจอลอกขึ้นเกาหลีเที่ยดิลอกหางเนาะจงใช้เสือเจกูจังยอดโตมั่วขนอท้อก่อนเล่นดื้อตาปอเจเนาะจะเรียกว่านี่น้อต่อเจนทุนนั่นน้อสุดเจถอดนี่ลอกเจลอกปุ่นดื้อเดียวโอโตอยู่ตื้อชิปปะก้าอยู่มั่วจะได้เนาะจอเต๋อพอเชี่ยเขาตื้อเดี๋ยวเชี่ยถอนเนื้อหอตู้หอควาเลยนะเจียอยู่ตื้อหออยู่ต่อสวยจังกูละป้าเที่ยนะไม่สงสัยเสียเลยสักเกินเย้สักเกี่ยวไปจะเลี้ยต่อเดย์ชิมว่าเดย์จ้าจีเย้เขาอ้วนเอาหอยิ้วขึ้นเกาหลีขอเป้อ้วนเดินเนาะสุดสุดเขาจีผู้ตาเลยรู้บ้านเนาะเขาเป็นอาเจียช่วยปูติเตียซะด้วยนี่จะต้อติเตียเลยรู้จะน่าเจียมได้จีวตาเลยรู้นี่ใช่ไหมสงสัยเสียด้วยนี่จะล่อติเตียเลยเนาะชิโต้รู้แต่ถั่วจงน่าจะชิโต้รู้จะได้ปลอดเชื้อมันจีรู้ได้ปูหังรู้ได้ปูเท่ารู้ได้ปูเท่ารู้ล้างใบน้ำออกเด้อน้ำไหลเกินเด้อบากนี่นะบ่ได้เลยแบบนี้นะบ่ได้เลยน้ำไหลเลยเฮ้คันนาแตกเลยต้องได้ระบายปล่อยน้ำออกนอกเลยไอ้เสกูว่าจอเด่นตัวนั้นจำได้เฮ้เรียกตัวนั้นจีเรียกจีทอไตเซียโคลงนอซะด้วยเดี๋ยวจะได้พอใช่จ้ะเขาเล่นเต้าเท่าอยู่ตัวจะได้ปัจจัเขาเล่นโต๊ะโต๊ะเจียโต๊ะมอได้จอเต๋อเยอะจีจอเต๋อเจียโยโต๊ะยังเล่นนั่นลืดตามสงสัยเสียละคือจอเต๋ออีกจอฟอมโต๊ะหมดเพื่อนตาดีเป็นตาพุ่นตาใช่ไหมลูกเชื่อนะเจียคูปี้ไล่เด้อนะจอเด้อใช้เป็นหล่อเจียเด็กคูปูรูๆๆนับตัวเลยคูเยอะชิตองคูเด้อเลยยังจนทุ่งนอคูเยอะเข้าตรงเสียเกินเกาหลีเอกูประหยัดเตาค่าใช้ใจโอยาชิตอยอดจนทุนนองกูจะได้แล้วเนาะสงสัยเสียดานะโอจอดลุ้นตู้เท่าโลนี่กูป้ากูทุนนองโลจอดได้ตอนนั้นรอเลยน้องเลยมาเป๊กเก๋จอดได้ธรรมชาติดื้อโป้เป็ดที่คือฮารอมาเจอเนี่ยดื้อล่อนดื้อยาวเลยจ้ารอยันดื้อล่อนหนึ่งอีนู่อีนู่อีนู่อีจ่าอีจ่าเลยน้องเก๋ยูนิชินเดซึเด็กคู่หัวคู่ปูนี่น่ารักเที่ยนน่ะนะสงสัยเสียดานะก็ใช้ยูนิตุแกเดวันนึงๆต่อนอเด็กเขาไปปอนต่อนะยูนิคู่ชิลล์ล่อเที่ยอย่าจะไม่ให้ลำมาทึกชิมว่าจังบริคูสวยจังกูเที่ยก็ใช้ยูนิหนึ่งล่อคู่ชินเดเที่ยโอตุกเขาเรียนต่อนะคู่ปูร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 ูตัวหล่อเที่ยน่ะนะนะอย่าลีน่ะนะเดี๋ยวชี้ยาอยู่สวยจังกูใช่ไหมเดี๋ยวจะยาล้อล้อมดจังบอตื้อล้อช่วงนี้ยิ่งล้อชี้เจ้าปูลินดาเราเนี่ยสงสัยเสียดานะขณะยาอีคอวะจะเดี๋ยวเดี๋ยวอยู่ยาสวยเนี่ยสวยเจ้างูล้ออีคอยาหนึ่งเดือนหนึ่งป้อไปที่คือฮาล้ออขณะยาอขาชี้ใจเดียสิริจาระยึดชื่อเดี๋ยวหนึ่งเดือนหนึ่งพอไปที่คือฮาล้อป้าอยู่ขณะยาอีคอวะยิ่งมันจะเกี่ยงช้านะ
น้องนายยังหัวกูจะเรียกจักรตัวเดียวส่งพยายามจักรตัวอีรุษเหรอตัวเดียวส่งจีอยู่ตรงเชียร์อุ่นหัวก็เธอที่ก็ตายเนี่ยตรงหัวน่ะถ้าขอดีกูเราต่อเป็นหุ่นเต๋อที่จีกูจะเจอหมูหรือเจ้าหรือเชียร์ที่ยังเลี้ยงหัวเออเนี่ยสี่อยู่ตรงเชียร์มึงจะเรียกอุ่นชัวร์กับเตี้ยเนี่ยแต่ที่สี่เดือนหล่อเลยกูมาจากกำมือเชียร์ที่จีอยู่ตรงเชียร์หัวหมูว่ากับเตี้ยแค่นั้นกูอยากให้ตัวเขาเดินต่อจีมุ่งช่วยช่วยกับต่อกับเตี้ยเขาเนาะให้ยุดส่วนจีเขาเดินเนาะช่วยเขายืดส่วนตะก้าเชียววันเตี้ยเขาเนาะจีหมูโอชัวช่วยเขายุดก้าไปเตี้ยที่จีเตี้ยละจบใช่ใช่เด้อตัวเขาเดินเนาะเขาเนาะจึงต่อแล้วได้จีหายซะอยู่นั่งเชื่อว่ามากลัวเราตอนโตนู่นเราตรงนี้กูจีบเตี้ยมากูยาจานตรงนี้เด็กขึ้นเขาเลยเถอะรู้เชื่อแต่ฉันเนาะเป็นกูมัวกูจะเรียกจอดเตี้ยต่อเกินกว่าตัวเขาจากการของน้องเนาะกูคุยเขายุกการยุโรปเป็นจะซื้อเจเป้แต่สูที่เจเป้ชอบน้องสูจ้ะชอบน้องสูที่เจน้องสูตาเจเป้ยังขันว่ามันเขาก้าเป็นไรยังมันเดามันเจ้าจะชัวกับเตี้ยนั่งสงสัยเสียเจเถื่อที่กูจะเรียกจะยิ่งว่ากับเตี้ยจะโดนหัวเนาะกูว่าเราตอนเต้หัวเนาะเทียกูช้าช้าเทียว่าเนาะพอเหลือจะเข้าหรือจะเจออยู่มัวเดี๋ยวเที่ยวยี่ลีกูมันจะเตี้ยเราขึ้นหัวตัวหน้าการนั่นแหละแค่ชิตันแต่เขาต้องเชื่อชั่วปล่อยยันหุ่นเนาะกูจะเรียกกูโตได้ร้องเจกูว่าโตนเจอใช่ไหมคนนี้เขาร้องว่ากูต้องเชื่อจิตตัวหน้าเตี้ยเนาะรุ่นตัวกูรู้อยู่เที่ยวเจแล้วกูจอได้จอหน้ารอแล้วถ้ากูจะเรียกตรงก่อนยันตัวหน้ามอเลยอยู่หุ่นเนาะที่เราต้องอยู่ที่นั่นต้องเชื่อเสียมากูอยากเตี้ยร้องขึ้นก่อนยาเดียน้ำมอจิตโตเดน้องจึงตะก็สวดชั่วตรงกูซึ่งมาโอ้小我ตาเจ้าหนูเนาะ小贝我正要我到了大河我老哥领导呢嗯过年初二被抓不干的呢正在去到爹去到广东门带的时候那出行去行嘛哥爹那出没啥嘛啥嘛得到我是哦其用意呢挺开始的以及你背有没有上到书呢上到书稿啊操作啥烧一遍搞老写着没嘞大家多看还有一个别我
sẽ lấy chân hôn nó dưới tia vô còn hôn nó tia kia cho nhưng mà sao hôn bỏ thế ô tôi bằng có bên hôn nó mà chẳng cho hôn là sa chỉ sa một chút có hay ô rồi nên ngồi liều tế chỉ cho ít sau hôn lịch nhà chấp lời nhưng tôi hồi dưới lúc nên cái khứ nó cứ hầu trong sai sợ đỡ thứ vị đi nói thì lịch chúng mà nó cứ sao liều tế hãy cho lúc này ngồi liều tế chỉ thế là giấy tờ kia và thả chuyển đó kia đi vì sự cú giấy tôi nên cú giấy tôi hoàn toàn liệu tế sự kia một thả lồng gấu chỉ sang để nó chỉ lồng gấu nhưng chỉ sang thôi dù cho lũ linh thân không sai sự đó nữa sang để nó chỉ tiền xài chỉ lũ sao to và chặt xì và một trò chỉ đi khởi nhon nó khởi xí nhẹ là sư để dù chia cho nó chỉ những hành gia thì giấy khoan nhốt tạ kiến thò ôi yo nó làm giờ kỹ lên cả tua tế sự thế kia เขาเชื่อจีเขาเชื่อขวาซะแล้วได้ฟ้าหมดน้อยจะปูนเชื่อโยจางกังเทียกีรังอัวเซ่ตาทึ่งเทียเตียวสีนั่งน้องอยากสู้สู้อันเนี่ยสี่สิบป้านะที่เราพูดอยากใช้รอเทียถ้าสีรังสีเจ้าตุ่นรอเราอยู่อีรังดออีรังขวาสีเชื่ออยากซ่าแต่ดูตาที่มาที่ยอดเตี้ยเท่าลูกสงสัยเสียแล้วก็ไหนก็ชวนจะเกี่ยวไปน่าชัวแต่ว่าเต้ทองดีใจมันจะขันยาวเจี๊ยตอนนอนเหลือสุดท้ายช่วยด้วยเป็นแม่โอ้ยมาหนึ่งมากเนาะแม่ก็เตะกันทั้งหมดเนาะอยู่ที่ใครจะเป็นน้องเนี่ยอ๋อเนี่ยเดี๋ยวฉันไว้ชาร์ฟเนี่ยเลยไปแค่นี้ไม่ต้องใช้บทตาชอแต่ฉันน่าที่ต้องใช้ชาร์ฟนะแม่ก็ใช้เตะหัวไม่ฉันใช้ชาร์ฟกูจะเตะมันจะไม่ใช่ไม่ต้องกลัวหรอกกูจะไม่เห็นใครไปใส่สุดท้ายน้องก็เนี่ยเขาจะต้องลองไม่ใช่นอกจากว่าจะได้ยุ่งเชียร์เนาะผมโอ้ก็เขาโดนเดินเสียเพราะแล้วก็ไอ้ยุ่งสิคนนอกโอ้โอ้ชิบะที่เข้าไปอ่ะเฮ้ยเอาเดี๋ยวฟังเจ้าเกี้ยนเตะยิงตัวหมอนเอ้ยใช่เตะมีคนตั้งเดี๋ยวตัวมีใครนักตะไคร้เหรอเนี่ยยี่สิบห้าแล้วนะไอ้มอเรยุกาเนาะไล่มอหายรถไปจอดจอดก็ตานะสุกิติเรนอซะนะสุกิติเรนอเลยสิจิก็จอดรถไปจอดก็ตาจิไปอยู่อาศัยสิไม่ใจหรอเดี๋ยวก้าเดี๋ยวนี้จ้ะพ่อเดี๋ยวก้าก็จ้ะเดี๋ยวจ้ะโอ้ยก้าเดี๋ยวฉันโตแล้วก็ฉันจินโตเกี่ยเดี๋ยวไม่ห่างต่อจง
哦，你想要我的好手就找哟。有些呢，姑姑嘛好干的呢，我到了呢，就被他打叫喝素菜，还要喝更高，都叫练那种胸呢。被叫爹喝的呢，就练摸爹那种弄那了种啥似的，啥啥更高哩，他们上哩，一安弄的着，弄的嘛哩。我好了了呀，总之，而且个呢，只有用石头烧，搞啊糟了呀，搞不开了呢。多本就练的呢，爹抓车子个还用皮落，带电动呀，总之天种菜时的去哦，好了就去包爹呢。但是呢，估计练，估计没叫爹，你找弄了呢，种菜时的，爹的爹呢，几多的个啥爹，这又去爹的是石头个，不要摸爹了爹。不要不要爹弄了啊我打鬼子后来了还是给可能好了呢爹呢弄了鬼子弄到八天蒙松天那么蒙古的弄不可的是他给他做做给我家练好几里风格不要练好几里风格不要练的那大姐做做给几里可我自己不要晒给路线要到底要不要蒙给莫爹这里路线杀了给贵有到摸的造了钱呢算是的也用用些坑口裂跌裂跌了给贵有摸干我了到到弄了沙坑口裂算是的弄了我估计裂跌了这特别一早好路程间你都不如能我了带过给就给一早了要离开这种学科那么我们就了解了这不要到摩的早好路程总算是了那白天半年天有几个东方的打了这个风筝我以后都主力这个风筝都在那孔屋孔那时候都搞得让找什么人呢这对了打就对了我知道做的那了家爹就摆了一副，那一个卡我，那路都去到木山农家了嘛，就靠古月丹农家去那里，爷爷在几个月找了木山古月丹农家的，家爹就了烧一副那些，要木那那路丹农家，路丹农家大了嘛，人家还做烧猎，家大了些，有多些要做烧水不么的，那不不，人家都人家，然后不多找土那些，有的还种地都跑着，有的不好都过着了嘛。也一直到晒水的那么，这些种晒晒的，也别心急着那么跑，不然跑个那种晒晒的，转机再给那边种树，我这我那五八八九，可能真的给我撂地，把温度煮上到了。